మనం తెల్లారంగా లేచి సాయంత్రం దాకా కష్టం చేసినా మన ఇంట్లో ఒకటి ఉంటే ఒకటి ఉండలేదు. ఇంకా పేద బతుకులు పోతలేవు. తెల్లారంగా లేచి తెల్లబాట లేచి రోడ్ ఎక్కి మాయమాటలు చెప్పేటోడు ఉన్నోడు అవుతుండు, అన్ని విధాలుగా ఉంటున్నాయి. కష్టం చేసినోడు పేదోడు అవుతుండు, ఏం చేయనోడు ధనవంతుడు అవుతుండు. ఎండనక వాననక చలి అనక నీల మట్టిని నమ్మిండు, రేయనక పగలనక రాత్రనక కష్ట జీవిగా నిలిసిండు. ఎన్ని బాధలున్న కన్నీళ్ళనొచ్చినా కలి మరిసిండు, మన ఆకలి తీర్చిన అమ్మ ప్రేమరా అన్నరా రైతన్నా. గాలి మోసుకొచ్చేరా సేను సిలకల ముచ్చట్లు, దారి పొడుగు సెట్ల కొమ్మలా రాలుతున్న పూల సప్పట్లు, గట్టి మోపులు కాల్వ కట్టులు చెమట సుక్కల్లో తడిసిన ఈ మట్టి గంధ. జడ్జాగా బతకొచ్చు కదా. మారిపోయే వేళ లోకమే ప్రియురాలని అనుకోనా. డాడీ గారు చూసిన డాడీ గారు కొంట్లో పోకపోవడం. ఇదంతా రేపు పొద్దున్న ఓడిస్తారు మూత. అందుకే రైతు బిడ్డక పుట్టినోడు, రైతు ఇంట్లో పెరిగినోడు, రైతు చెప్పలు బాబోయ్. మన అవతారం చూస్తే ఉడకని జోగ్గానే ఉండదు రైతు కొడుకు అంటే. పెరిగినోడు, రైతు బాధలు ఎరిగినోడు, రైతు మేలును కోరినోడు, రైతు మేలును కోరినోడు. హాయ్ ఫ్రెండ్స్, రైతు కొడుకు కష్టాలు ఎలా ఉంటాయి. పొలం పనికి ఎప్పుడు వెళ్ళా, నా చిన్నప్పుడు వెళ్ళాను, మళ్ళీ ఇప్పుడు వెళ్ళవలసి వచ్చింది. అది మా డాడీ గారి ఒంట్లో బాగాలేదు కాబట్టి ఆగమోస్తున్నాం. రైతు కొడుకులు ఎలా ఉంటుంది రైతు కొడుకు పుట్టే బాగానే ఉంటుంది. ఎక్కడో ఉంది స్నేహం, ఎక్కడి నుంచో మోస్తుంది. మా నాన్న దగ్గర ఉన్న చేపు మానేసి ఆకడగలేదు. నేనేమో ఎవరికి చెప్పలే, ఆయన చెప్తే సరిపోతున్నావు.